हाय फ्रेंड्स अंदर की नमस्कार वेलकम टू अभ्यासन चैनल मरों कोत्त समाचारं तो लेटेस्ट अपडेट तो मरला मे मुंदुकोच्चानु ई कोत्त समाचारं लेटेस्ट अपडेट मन की BHEL भारत हेवी इलेक्ट्रिकल्स लिमिटेड नुंचि अयिते वच्चिंदि मरि वच्चिन अपडेट कोत्त समाचारं एंटंटे जॉब संबंधिंचिन नोटिफिकेशन ई वीडियो गनुक मीरु मिस् अवकुंडा फस्ट नुंचि लास्ट वरकु चूसिनट्लयिते मर आ जॉब नोटिफिकेशन जॉब्स एमुन्नाई ए विधंगा अप्लाई चेसुकोवाली अप्लिकेशन फी एंत उंदी ऑनलाइन लो अप्लाई चेयाला ऑफलाइन लो अप्लाई चेयाला क्वालिफिकेशन एंटी वाटि ओक सैलरी एंत उंटुंदी अन्नि विषयालु कूडा ई वीडियोलो मीरु मिस् अवकुंडा फस्ट नुंचि लास्ट वरकु चूसिनट्लयिते क्लुप्तंगा तेलुसुकुंदाम अदे विधंगा अप्लाई चेसुकोवच्चु इंका एवरैना अभ्यर्थुलु सब्सक्राइब चेसुकोंटे लेटेस्ट जॉब नोटिफिकेशन्स अडमिशन नोटिफिकेशन्स इतर जनरल इनफर्मेशन अदे विधा स्कीम्स पथकाल संबंधी इनफर्मेशन सब्सक्राइब मन चूस्ट ऑफिशियल वेबसाइट BHEL भारत हेवी इलेक्ट्रिकल लिमिटेड इध मन स्क्रोल चूस मन को पूर्ति डाउन इकड़ी चूस कैरियर्स विद BHEL करंट जॉब ओपनिंग्स लिंक क्लिक मन की ओपन अंदर क्लिक सो इक मन चूस BHEL कैरियर्स पोर्टल चूपी करंट ओपनिंग्स उन्नाई रिक्रूटमेंट ऑफ सुपरवाइजर ट्रेनीज फिनांस 2021 क्लिक मन की नोटिफिकेशन संबंधी ओपन क्लिक सो इक चूस रिक्रूटमेंट ऑफ सुपरवाइजर ट्रेनीज फिनांस 2021 नोटिफिकेशन इच्छा सो इक डिटेल अडवर्टाइजमेंट अदे विधा हाउ टू अप्लाई अप्लाई ऑनलाइन अन्नी विषया इक उ सो मुझे मन डिटेल अडवर्टाइजमेंट चूसकदा क्लिक ओपन अभी क्लिक इकड़ा चूस भारत हेवी इलेक्ट्रिकल्स लिमिटेड सूपर ट्रेनी फिनांस रिक्रूटमेंट अडवर्टाइजमेंट नंबर 01/2021 संबंधी कंपनी प्रोफाइल इधर मन सेंट्रल गवर्नमेंट संबंधी PSUs पब्लिक सेक्टर अकाउंटिंग संबंधी कंपनी अंडी सो मंची जॉब सो बहुत सो मैं एवरना सर क्वालिफिकेशन अप्लाई इक चूस मरी बैचलर्स इन कॉमर्स अंत बीकॉम उन्नवाळ्ळु अप्लाई चेसुकोवाल्सिंदि इकड़ BHEL यूनिट्स लोकेशन एक्कड़ जॉब्स उन्नायी मरी अदे विधा अनरिजर्व कैटगरी एन वेकेंसी ईडब्ल्यूएस के ओबीसी के एससी के एसटी के टोटल एनुनाई अभी इक चूपी सो मन चूस इक स्क्रोल जॉब स्पेसिफिकेशन्स पोजिशन एडुकेशन क्वालिफिकेशन्स अपर एज लिमिट अभी सो पोजिशन सूपरवाइजर ट्रेनी इन फिनांस एडुकेशन क्वालिफिकेशन बैचलर डिग्री इक इध ओपन कैटगरी बीसी वाली ईडब्ल्यूएस वाली 70% मार्क्स बीकॉम डिग्री अदे एससी एसटी वालक 60% सरिपोतुंदी इक अपर एज लिमिट अंटे ओसी वाली बीसी ओसी वाली संबंधी 27 इयर्स कंटे एक्कुव उंडकूडदु सो इक्कड इच्चारु मरी 1/4/1994 कंटे मुंदु जन्मिंचि उंडालनि चेप्पि इच्चारु इक्कड मरी नोट लो कूडा मनकु 30th June 2021 అంటే మనకు రాబోయే 30th జూన్ వరకు కూడా మనకు సర్టిఫికెట్స్ వచ్చేటట్లయితే వాళ్ళు కూడా అప్లై చేసుకోవచ్చు అంటే ఇప్పుడు ఫైనల్ ఇయర్ ఉన్న వాళ్ళు అయినా సరే అప్లై చేసుకోవచ్చు అంటే ఈ డేట్ లోపు మనకు సర్టిఫికెట్స్ ఏదైతే వచ్చే అవకాశం అప్లై చేసుకునే అవకాశం ఉంటుంది ఇక రిజర్వ్డ్ రిలాక్సేషన్ ఇక్కడ ఇచ్చినట్లయితే మనకి ఎస్సీ ఎస్టీకి 5 ఇయర్స్ ఎక్స్‌పీరియన్స్ ఉంది ఏజ్ లో ఇక ఓబీసీ వాళ్ళకి నాన్ క్రిమినల్ 3 ఇయర్స్ ఎక్స్‌పీరియన్స్ ఉంది ఇక పిహెచ్ వాళ్ళకి మనకు తెలిసిన విషయమే 10 ఇయర్స్ ఉంటుంది ఆటోమేటిక్ గా ఇక్కడ ఇచ్చారు చూడండి సో ईडब्ल्यूएस कैंडिडेट्स के अच्छे एम ले चूस तरह स्टेज वन मन को कंप्यूटर बेड एग्जाम उ कंप्यूटर पैने तरह ग्रूप डिस्कशन उ सो आ तर मन को जॉब इतार सो इकते मन की मेरिट लिस्ट एग्जाम पैने सो ट्रेनिंग एमोलमेंट मन ट्रेनिंग मन को बेसिक पे वे 32,000 आ तरवा चूस मन बेसिक इकतू सो 32,000 32,500 फाइनल मन को ट्रेनिंग अन तरह सो इक फाइनल मन को बेसिक तो पाटु मिगता अंटे डीए कावच्छु अदे विधा पर्क्स अंड अदर अलवेंस 31% बेसिक पे उंटुंदि अंटे बेसिक 31% इस्तारंट प्रोविडेंट फंड ग्रैट्युटी मेडिकल फेसिलिटीज यूनिफॉर्म कैंटीन फेसिलिटीज इवन्नी एचआरए इवन्नी कलिपिते मन की संवत्सरानिकि दादापुगा 7.5 lakh నుంచి ఇంగ్లీష్ వర్క్ సాలరీ వస్తుంది దాదాపు మనకు పర్ మంత్ 70,000 సాలరీ వరకు రావచ్చు 65 to 70,000 ఉంటుంది కదా మంచి జాబ్స్ అండి సో ఎవరైనా సరే అప్లై చేసుకోవచ్చు తర్వాత ఇక్కడ చూసినది జనరల్ ఇన్స్ట్రక్షన్స్ ఉన్నాయి ఇంకా స్పెషల్ పెట్టుకోవడానికి మనకు ఫీస్ ఇచ్చారు ఫీ ఎంత అనేది ఇక్కడ ఈడబ్ల్యూఎస్ ఓబీసీ అనేది వాళ్ళకి 500 రూపాయస్ ఉంది అదే ఎస్సీ ఎస్టీ పీడబ్ల్యూడీ ఎక్స్ట్రాషన్ వాళ్ళకి 200 రూపాయస్ ప్లస్ జీఎస్టీ ఉంది సో
మనం ఇది ఆన్లైన్లోనే అప్లై చేయాల్సి ఉంటుంది. సో లాస్ట్ డేట్ కూడా మనం చూసినట్లయితే చాలా తక్కువ డేట్ ఉంది, మన 21 వరకే డేట్ అయితే ఉంది. ఒకసారి చూసుకుందాం అది కూడా. సో నోటిఫికేషన్ ఇదండి, మనకి డిగ్రీ బీకామ్ ఉంటే సరిపోతుంది ఎలా అప్లై చేసుకోవచ్చు. ఇక్కడ ఆన్లైన్ చూడండి, మనకు 5 April 2021 స్టార్ట్ అయింది. క్లోజింగ్ ఆఫ్ ఆన్లైన్ సబ్మిషన్ అప్లికేషన్ 26 April 2021. ఇంకా మనకు 20 డేస్ టైం ఉంది. ఇక అడ్మిట్ కార్డ్ వచ్చేసి మనకి రిలీజ్ వచ్చేసి 7 May 2021. డేట్ ఆఫ్ ఎగ్జామినేషన్ మనకి 23 May 2021 అండి. సో ఇది కెరియర్స్లో మనం అప్లై చేసుకుని ఇప్పుడు ఇచ్చారు. ఇక్కడ చూద్దాం, అది కూడా అప్లై చూపిస్తాను. ఇక్కడ చూడండి హౌ టు అప్లై అని ఉంది, ఇక్కడ క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది. ఇది కూడా మీకు ముందు చూపిస్తాను. ఇది రిక్రూట్మెంట్ ఆఫ్ సుగర్ ట్రైనీస్ 2021 ఇంపార్టెంట్ ఇన్స్ట్రక్షన్స్ అని చెప్పారు. ఇంపార్టెంట్ డేట్స్ ఇచ్చారు ఇక్కడ. ఇక్కడ జనరల్ ఇన్స్ట్రక్షన్స్ ఇవన్నీ కూడా చదువుకున్న తర్వాత మీరు ఇక్కడ మనకు డిగ్రీ సంబంధించిన మార్క్స్, అవసరమైన సర్టిఫికేట్స్ ఖచ్చితంగా అప్లోడ్ చేయాల్సి ఉంటుంది కాబట్టి అన్ని కూడా దగ్గర పెట్టుకొని అవసరం ఉన్నాయి మనం ఆన్లైన్లో స్కాన్ చేసి అప్లై చేయాల్సి ఉంటుంది. స్టెప్ 1 రిజిస్ట్రేషన్ ఉంటుంది, తర్వాత ఫిల్లింగ్ ఆఫ్ అప్లికేషన్ ఫామ్ ఉంటుంది. ఆ తర్వాత మీరు చూసినట్లయితే ఫోటో సిగ్నేచరు, అదేవిధంగా ఇక్కడ అన్ని ఉన్నాయి చూడండి. సారీ డిగ్రీ మార్క్ షీట్ కోసం పెట్టాలి ఉంటుంది, సర్టిఫికేట్ దగ్గర పెట్టుకోండి బెటర్ అండి. ఇక్కడ మీరు చూసినట్లయితే ఇక్కడ ఫీజు కూడా ఉంది. సో వాళ్ళకి 500 ఓసీ బీసీ వాళ్ళకి, ఇక ఎస్సీ ఎస్టీ వాళ్ళకి 200 రూపీస్ మాత్రమే ఉంది. సో ఇదండి, మరి మనం అఫీషియల్గా ఇక్కడ మీకు అప్లికేషన్ ఫామ్ చూపిస్తాను. అప్లై ఆన్లైన్ ఓపెన్ అవుతుందని క్లిక్ చేస్తే చూడండి ఒకసారి. ఈ విధంగా మనకైతే అప్లై ఆన్లైన్ ఓపెన్ అయిపోతుంది. ఇక్కడ ఇంపార్టెంట్ డేట్స్ ఉంటాయి, లాస్ట్ డేట్ 26 April 2021 చూసుకోండి ఒకసారి. సో ఇవన్నీ ఇన్స్ట్రక్షన్స్ చదువుకోండి, హౌ టు అప్లై, జనరల్ ఇన్స్ట్రక్షన్స్, తర్వాత స్టెప్ 1 రిజిస్ట్రేషన్ సైన్ అప్, తర్వాత స్టెప్ 2 ఫిల్లింగ్ అప్ అప్లికేషన్ ఫామ్. ఇది చూసుకున్న తర్వాత చూడండి ఒకసారి, మనం ఎస్సీ ఎస్టీ సర్టిఫికేట్ కూడా ఖచ్చితంగా, మరి ఈడబ్ల్యూఎస్ కూడా అప్లోడ్ చేయాల్సి ఉంటుంది, ఓబీసీ అయినా ఏదైనా కూడా సర్టిఫికేషన్ కూడా. ఇక్కడ అన్ని లాస్ట్కు ఓకే అని చెప్పేసి కొత్త వాళ్ళు స్టార్ట్ అంటే మనకి ఈ విధంగా ఓపెన్ అయిపోతుంది. ఇక్కడ పర్సనల్స్ ఉంటుంది, పోస్ట్ అప్లైడ్ సెలెక్ట్ చేసుకోవాలి, సూపర్వైజర్ ట్రైన్ ఫైనాన్స్ అని. ఆ తర్వాత పోస్ట్ కోడ్ అదే వచ్చేస్తుంది బెటగానే. క్యాండిడేట్స్ నేము, మొబైల్ నెంబరు, కన్ఫర్మ్ మొబైల్ నెంబరు, ఈమెయిల్ ఐడి, కన్ఫర్మ్ ఐడి ఇచ్చిన తర్వాత ఇక్కడ మనకు కనిపిస్తున్న క్యాప్చా ఎంటర్ చేసి సబ్మిట్ అంటే మనకు కంప్లీట్ అయిపోతుంది రిజిస్ట్రేషన్. ఆ తర్వాత ఇక్కడ మీరు చూశారు కదండి, నెక్స్ట్ స్టేజ్లో ఇక్కడ క్లిక్ చేసి ఆల్రెడీ రిజిస్టర్డ్ క్యాండిడేట్ క్లిక్ అంటే ఓపెన్ అయిపోతుంది. ఈ విధంగా మనకి ఓపెన్ అయిపోతుంది. ఇక్కడ యూజర్ ఐడి, పాస్వర్డ్ రెండు కూడా మన యొక్క కన్ఫర్మ్ ఈమెయిల్ ఐడికి మరి మొబైల్ నెంబర్కి వస్తాయి. అప్పుడు ఈ యూజర్ ఐడి పాస్వర్డ్ ఎంటర్ చేసి లాగిన్ అంటే మనకి అప్లికేషన్ ఓపెన్ అయిపోతుంది. అప్లికేషన్ ఫామ్ ఈ విధంగా కంప్లీట్ చేయాల్సి ఉంటుంది. అదేవిధంగా మీకు ఫర్గాట్ పాస్వర్డ్, చేంజ్ పాస్వర్డ్ రెండు కూడా ఇచ్చారు, అది కూడా డిస్క్రిప్షన్ లింక్లో ఇస్తాను. క్యాండిడేట్ లాగిన్, ఫర్గాట్ పాస్వర్డ్, చేంజ్ పాస్వర్డు ఇవన్నీ కూడా డిస్క్రిప్షన్లో ఇస్తాను. క్లిక్ చేస్తే చూడండి, ఫర్గాట్ పాస్వర్డ్కి జస్ట్ యూజర్ ఐడి ఇచ్చేసి క్యాప్చా ఎంటర్ చేసి గెట్ పాస్వర్డ్ అంటే వస్తుంది. ఇక చేంజ్ పాస్వర్డ్ కూడా సేమ్ అండి, అదేవిధంగా వచ్చేస్తుంది. చూడండి, యూజర్ ఐడి, ఓల్డ్ పాస్వర్డ్, న్యూ పాస్వర్డ్, కన్ఫర్మ్ న్యూ పాస్వర్డ్ ఎంటర్ చేసి కనిపిస్తున్న క్యాప్చా ఎంటర్ చేసి చేంజ్ పాస్వర్డ్ ఓపెన్ అయిపోతుంది. నేను చేంజ్ పాస్వర్డు, అదేవిధంగా ఫర్గాట్ పాస్వర్డు, అదేవిధంగా క్యాండిడేట్ లాగిన్, అదేవిధంగా రిజిస్ట్రేషన్ అప్లికేషన్ రిజిస్ట్రేషను, ఇంకా హౌ టు అప్లై లింకు, అదేవిధంగా నోటిఫికేషన్ సంబంధించిన లింకు, అదేవిధంగా ఆఫీషియల్ వెబ్సైట్ లింకు, కెరీర్ సంబంధించిన లింకు డిస్క్రిప్షన్లో క్లిక్ చేస్తే ఓపెన్ అవుతుంది. ప్రతి ఒక్కరు షేర్ చేయండి, ఫార్వర్డ్ చేయండి. మీకు నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరొక కొత్త సందర్భానికి వస్తాను. థ్యాంక్ యూ సో మచ్.